ระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ต๋อนแจ้งเจ๊ายินเสียงไก่ขัน ก่อนตี้ตะวันจะขึ้นขอบฟ้า จะหันแสงทองทอแสงเจิดจ้า จัดก๋านล้างหน้าอาบน้ำแต่งตั๋ว วันเริ่มต้นใหม่ อย่าได้หวั่นกั๋ว อย่าได้ขุ่นมัวกังวลโศกหอน ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนะแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม ตี้ปึกษาเจ้าคณะภาค 7 พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดาพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระธรรมเสนาบดี รองเจ้าคณะภาค 7 เจ้าอาวาสวัดพระบรมธาตุเจ้าดอยสุเตพ พระเดชพระคุณหลวงป้อต้านเจ้าคุณเจ้าคณะจังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชสิงหวรมุนี รองเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดพระสิงห์วรมหาวิหาร จังหวัดเจียงใหม่ ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน ป้อออกแม่ออกศรัทธานาบุญสันนิบาตตานเข้า จุ๊หนุ่มเฒ่าจายญิง วันนี้ก็ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม ออกอากาศตี้สถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ออกอากาศในระบบคลื่นความถี่ FM 99.75 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา ออกอากาศในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ พร้อมนี้ก็มีวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ตลอดจ๋นปี้น้องญาติโยมสาธุชนตี้ฮับฟังสัญญาณอยู่ตางอินเทอร์เน็ต รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศิลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็ได้น้อมนำสารธรรมกำสอนแบบปื๊นบ้านล้านนา ในรายการมรดกธรรมกำเมือง มาปบมาปะญาติโยมสาธุชนเป๋นประจ๋ำกู้วัน ก็เจื้อเจิญเจริญปอนญาติโยมตังหลาย ตั้งอกตั้งใจ๋สดับฮับฟังต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สีลัง รักขันตีติ อิตัง สัตถา เจตะวะเน วิหะรันโต เอกัง จตุมภิกัง อารัมภะกะเถสิ สัตถา สัพพัญญู พระพุทธเจ้า เมื่อยังอยู่สำราญในป่าเจตวันมหาวิหาร พระก็ปรารภจตุมภิกตัวผู้นึ่งเป๋นเหตุแล้ว พระก็เตสนา ยังสิงสาจาตกะอันนี้ อันกฎหมายมีโดยคาถาว่า สีลัง รักขันติ ดังนี้เป๋นต้น กิระดังเฮาจักฮู้มานี้ ยังมีจตุมภิกผู้นึ่งอยู่ในเมืองสาวัตถี ราชธานี ประกอบโดยใจ๋ใส่ศรัทธาเตียนย่อมหื้อตาน ฮักษาศีลเมตตาภาวนา ใจ๋ใจ๋บ่ขาดสาย เอกติวสัง ยังมีในวันนึ่ง จตุมภิกก็ได้ฟังธรรมเตสนาแห่งพระพุทธเจ้า อันพระเตสนา แก่ปัณณสัตว์ตังหลายสี่จ๋ำพวก โดยเสียงอันม่วนเพราะนัก จาโดยตานกถา สีลกถา สักกกถา และนิพพานกถา เป๋นรมณียาอันจุ่มเนื้อเย็นใจ๋ หื้อสุขสบายประดุจจะดังมหาเมฆฝนอันใหญ่ตกลงมา ในโลกาลุ่มใต้ ปะเอามนุษย์และสัตว์ตังหลายอยู่สบายหายโศกก็มีนั้นแล ขณะยามนั้นจตุมภิกประกอบโดยศรัทธา ก็เตียนย่อมฮักษาศีลเมตตาภาวนาในวันอุโปสถศีลตึงวันบ่ได้ขาดก็มีแล สายัณหะสมะเย สัพเพ จะนา ทีปาตุปะบุปผา กันทะมาลาทินี ขเหตวา สะตุธัมมัง สุตวา กะตุมภิโก เตนะ สัตถิง ปัญจะ สีลา อภิณหารักขัง คัจฉติ ในเมื่อตะวันตกต่ำค่ำลงเย็นดังอั้น คนตังหลายก็มีมือถือคันธมาลาดอกไม้ของหอมและประทีปลำเตียนเข้าไปสู่เจตวันอาราม เปื้อว่าจักฟังธรรมเตสนาแห่งพระพุทธเจ้า ส่วนกระตุ้มปีกผู้นั้นก็ไปกับโดยคนตังหลาย ก็เปื้อจักฮักษาศีลห้าศีลแปดและฟังธรรม ขณะยามนั้นเจ้าภิกขุตังหลายก็บังเกิดกถากำจ๋าในโรงธรรมสภากศาลาว่าดังนี้ว่า อาวุโส ดูกรา เจ้าตังหลายเหย พระพุทธเจ้าแห่งเฮานี้เตียย่อมประกอบไปโดยมหากรุณาอันใหญ่ มีใจ๋ใฝ่ได้สั่งสอนยังหมู่คนและเตวดาตังมวล หื้อได้เถิงสุขเสถียรอยู่บ่ขาดสายแต๊ และมาบัดนี้ก็มีกระตุ้มปีกผู้นึ่ง หากมีศรัทธาเหลื่อมใสในพระพุทธเจ้า ก็เอาต๋นมาถือเอาสรณคมอยู่สมาทานฮักษาศีลเป๋นอันดีมากนัก และได้อยู่ฮักษาเอาศีลในวันนึ่งคืนนึ่ง ก็เป๋นอันประเสริฐยิ่งนักหนา ภิกขุสังฆาเจียรจาเซิ่งกั๋นไปมาในโรงธรรมก็มีสันนี้แล ตะตา กาเล ในกาละยามนั้น พระพุทธเจ้าอันสถิตอยู่สำราญในคันธกุฎี ก็ได้ยินกาเนาะถ้อยคาถากำจ๋าแห่งภิกขุตังหลาย โดยทิพโสตาแห่งต๋นแล้ว พระต๋นแก้วก็เสด็จออกลีลามานั่งอยู่เหนืออาสนะอันปูไว้ดีแล้ว จึงไขขะอุบแก้วจาถามว่า ภิกขเว ดูราภิกขุตังหลาย สูต้านตังหลาย มาจุมนุมจ๋ากั๋นโดยคาถาถ้อยกำอันใดนั้นจา ในเมื่อพระพุทธเจ้าหากถามดังอั้น ส่วนว่าเจ้าภิกขุต๋นฉลาดโดยโวหาร จึงนมัสการขาบไหว้ว่า ภันเต ภควา ข้าแด่พระพุทธเจ้า ผู้ข้าตังหลาย มาเจียรจาโดยถ้อยคาถากำจ๋า ต๋ามอันมีจุประก๋านอาสันนี้ก็มีแล เมื่อนั้นพระพุทธเจ้าก็กล่าวว่า ภิกขเว ดูราภิกขุตังหลาย อันว่าศีลอันกระตุ้มปีกหากมีศรัทธาได้มาสมาทานฮักษาเอาวันนึ่งคืนนึ่ง บ่เต้ามีในกาละบัดนี้สิ่งเดียว ปุพเพปิ แม่นในกาละเมื่อก่อนวันนั้น พระตถาคตะปางเมื่อยังมีบุญบ่แก่กล้า ก็ได้เกิดในขกุลพรานเนื้อปางก่อน เตียรย่อมไปแสวงเข้าป่าออกแอ่วล่าหากิ๋น ฆ่าสัตว์ตัดจีวิตมาขายเลี้ยงต๋น หากปรากฏมีในอดีตกาลปางก่อนก็ห่อนมีแล พระพุทธเจ้ากล่าวเต้านี้แล้วก็ทรงพ ภาวะตุมหิ นั่งอยู่บ่ปาก เปื้อโอกาสแก่พระธรรมเตสนา เมื่อนั้นเจ้าภิกขุสังฆาตังหลายก็ขออาราธนาเอาธรรมเตสนา เซิ่งพระพุทธเจ้าว่า ภันเต ภะคะวา ข้าแด่พระพุทธเจ้า ขอจุ่งเตสนาอดีตก๋านปางก่อนมาเตสนาหื้อแจ้งแด่เต๊อะ ว่าอั้น ศรัทธา อันว่าพระสัพพัญญูพระพุทธเจ้าต๋นมีมหากรุณาอันมาก จึงนำเอาธรรมเตสนาอันล่วงแล้วข้ามป๊นไปเสี้ยงจิรก๋านอันนานนักมาเตสนาว่าดังนี้ อตีเต กาเล กิลา ภิกขเว ดูราภิกขุตังหลาย ในอดีตก๋านเมื่อข้าก่อนข้ามล่วงป๊นไปเมินนาน ยังมีพญาต๋นนึ่งจื้อว่าอริราชา อยู่เสวยสัมปติเป๋นพญาในเมืองอินทปัตถนคร นาเมืองอันนั้นก็มีนายอนารัฐะแห่งเมืองกุรุรัฐมหานคร ในก๋าละยามนั้น พระพุทธเจ้าต๋นจื้อว่าพระสีขีเกิดมาเป๋นพระในโลกนี้อยู่สถิตสำราญ ในวิหารอันใหญ่ข้างป่าไม้หิมพานต์อันอยู่ปายเหนือแห่งเมืองอุตตรปัญจนครนะ มีบ้านน้อยใหญ่อยู่อาศัยอยู่สองตลาบข้างหนตาง นับประมาณได้ 2,000 ขกูล บ้านเฮือนฝูงนั้นเตียนย่อมสมฤทธีเป๋นดี ด้วยข้าวของเงินคำมากนัก ของเกี้ยวของกิ๋น มากโดยต้นกล้วยอ้อยต้นป๊าวและหมากปู มีมากเหลือหลาย อยู่สุขสบายจุผู้ก็มีแล ตัสมิงกาเล โพธิสัตโต เตวโลกะโลกะตาโต วิวิตวา ในกาละยามนั้น โพธิสัตว์เจ้าก็จุติเสด็จจากเมืองฟ้า ไหว้หน้าลงมาเกิดเอาก๋ำเนิดเป๋นพรานเนื้ออันมีปกติไปฆ่าสัตว์มาเลี้ยงลูกเมียต๋น พรานป่าผู้นี้แม่นมีอายุได้ 60 ปี๋ ก็ย่อมจะเดินเข้าป่าฆ่าสัตว์มาขาย บ่ขาดกั๋นว่าได้เนื้อ แล้วก็หาบมาขายแลกเอาข้าวเปลือกข้าวสารมาเลี้ยงจีวิตต๋น และลูกเมียตลาบมาเถิง ในวันนึ่งพรานก็นำเอาเข้าห่อได้แล้ว เข้าไปสู่ป่าใหญ่แอ่วแสวง ไล่ล่าหาเนื้อเบื่อละสาย พรานป่าเตียวก๋ายดงป่าดงไพร ก็ไปหันใส่เจ้าฤๅษีต๋นนึ่งนั่งอยู่เฝ้าเมตตาภาวนาอยู่ปื๊นเก๊าไม้นิโครธ พรานก็มีใจ๋จมจื้นยินดี ก กับโดยมหาราศี ก็วางยังเครื่องอันจักฆ่าไว้แล้ว ก็เข้าไปไหว้มหาราศี แล้วนั่งอยู่ตี้ควรแก่ต๋น มิครุฑะโกพรานก็ไหว้กล่าวว่า ข้าแด่เจ้าราศี ตั๋วข้าเกิดมาตุ๊กข์ยากไร้เข็ญใจ๋ บ่มีสมบัติใดมั่งมูลนา มั่งเป๋นพรานเอี่ยวป่าล่าฆ่าสัตว์มาเลี้ยงจีวิตต๋นจุวันบ่ขาด จักเป๋นกรรมวิบากอันใดปางก่อนนั้นจา มหาราศีได้ยินกำพรานป่ามากล่าวถามดังอั้น จึงกล่าวแก้กรรมวิบากว่า ดูกราอุบาสก มึงนี้ได้กระตำกรรมอันเป๋นบาปมา แต่ปางก่อนเป๋นต้นว่า ได้เข้าล่าเหล่าล่าฆ่าสัตว์ตัดจีวิตมาเลี้ยงต๋นมามากหลวงหลาย โดยกรรมวิบากอันนั้น จึงได้เกิดมาเป๋นคนตุ๊กข์ไร้เข็ญใจ๋อยู่จาตินี้เปื้ออั้นแล อันนึ่งกรรมวิบากอันได้ ลักเอาเข้าของอันต้านบ่ได้แบ่งปันหื้อเมื่อก่อน เกิดมาในภวชาตินี้จึงตุ๊กข์ไร้เข็ญใจ๋ เหตุโต้ษอันบ่ได้ฮักษาศีลเมื่อก่อน จึงมีรูปอันผางร้าย หาเข้าของสัมปติบ่ได้ก็มีแลนา ดูกราอุบาสก ปุคคละผู้อันได้ฮักษาศีลห้า ศีลแปด และศีล 10 ได้ถือเอาสรณคมตังสาม คือว่าถือเอาพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าเป๋นสรณะตี้เปิ้งตี้ไหว้สักการะปู๋จา บ่ขาด อันนี้ได้จื้อว่าตั้งอยู่ในสรณคมแต๊แล ตังสุตวาพรานป่าได้ยินกำเจ้าฤๅษีกล่าวสันนี้ มันยินบ่แจ้งแก่ใจ๋ จึงไหว้ว่า กิมิทัง ข้าแด่เจ้าฤๅษี อันว่าศีลนี้ข้าบ่เกยหันมาสักเตื้อ มันเป๋นดังหรือจา มีกาว่าดำหรือว่าแดงหรือว่าหม่นหรือว่าขาว เอาศีลมาฮักษาไว้แล้วจักเป๋นพโยจนะดังหรือจา จักเป๋นแก่นเป๋นสารดังหรือนั้นจา ข้าแด่เจ้าฤๅษี อันว่าศีลนั้นจักมีอานิสงส์ และจักมีผละจาตินี้จาติหน้าดังหรือเล่าจา อันว่ากระตำบุญหื้อตานนั้นกระตำเป๋นดังหรือนั้นจา ข้าก็ถามเจ้ากู ขอเจ้ากูจงบอกเหตุก๋ารณ์อันนั้นแก่ข้า บ่ฮู้มาหื้อแจ้งแก่ข้าพ่องเต๊อะ ตังสุตวามหาฤๅษีเจ้าได้ยินกำพรานป่าผู้เฒ่ามาจะถามตนดังอั้น จักไขบอกหื้อแจ้งแก่ใจ๋ จึงกล่าวว่า ดูกราอุบาสกเหย อันว่าปุคคละผู้ใด มาละยังกรรม อันบ่ได้ฆ่าฝูงสัตว์อันนึ่ง เว้นจากก๋านลักเอาเข้าของสัมปติแห่งต้านอันนึ่ง เว้นจากกระตำมิจฉาจารผิดโดยลูกเมียแห่งต้านผู้อื่นอันนึ่ง เว้นจากกำอันจุล่ายลวงพรางผู้อื่นอันนึ่ง เว้นจากอันดูดกิ๋นน้ำเหล้าล่อยาเมาตังมวลอันนึ่ง กั๋นอดจากตังห้าฝูงอันกล่าวมานี้แล ได้จื้อว่าฮักษาศีลห้า ปุคคละผู้ใดระนึกเถิงคุณกำสอนพระพุทธเจ้าโดยกำว่า พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ สังฆังสรณังคัจฉามิ เต้านี้แล้วเอามา เป๋นตี้จั้งตี้เปิ้งแห่งต๋น ได้จื้อว่าตั้งอยู่ในสรณคมตังสามประก๋าน ดูกราพรานป่าผู้ใดแลปฏิบัติต๋นอยู่ในศีลห้า ศีลแปดก็ดี ได้ตั้งต๋นถือเอาสรณคมตังสามก็ดี ปุคคละผู้นั้นได้จื้อว่ากระตำบุญหื้อตานมากนัก ปุคคละผู้นั้นจักประกอบไปโดยฐานะ มีสัมปติมั่งมูลตุ้นเต้าอันมาก จักมีความสุขสบายตราบต่อเต้าจีวิตแห่งต๋น บ่อย่าจะแล โส สุทโก พรานเนื้อป่าได้ยินกำเจ้ารสีกล่าวแล้วก็มีใจ๋ผ่องแผ้วจมจื้นยินดีมากนัก ก็ไหว้กล่าวว่า ภันเต ข้าแด่เจ้ารสี ผู้ข้านี้จักขอสมาตาน เอายังศีลห้ากับตังสรณคมตังสามกับต๋นเจ้านี้ไปก่อนแล ว่าอั้น กันว่าขอเอาศีลได้แล้ว พรานก็อยู่นอนกับโดยเจ้ารสีเสี้ยงคืนนึ่ง ปุณณติวเส เถิงวันลุนรุ่งเจ๊าแจ้งขวายมาหาแล้ว พรานเนื้อก็เข้าไปไหว้เจ้ารสีแล้วสั่งอำลากลับคืนไปสู่เรือนแห่งต๋นวันนั้นแล สาปิภริยาตังทิสวา ในเมื่อพรานมาเถิงเรือนแห่งต๋น ดังอั้นยามนั้นนางเมียแห่งพราน หันผัวต๋นคืนมาสู่เรือนมีมืออันเปล่าดาย บ่มีจิ๊นเนื้อมาสักหน่อย นางผู้เป๋นเมียลวดมีกำต่ำก้อยน้อยใจ๋มากนัก จึงกล่าวกับผัวต๋นว่า ดูราจายผู้ถ่อยร้าย วันนี้และดังฤๅ มึงบ่หาบจิ๊นมาดังเมื่อก่อนดังฤๅ เจ้าอยู่กิ๋นกับโดยกั๋นได้นั้นจา ต่อไปไปนา อันว่านางเมียของจายพรานนั้นก็ด่ารำไรไปมาหลายประก๋าน ส่วนพรานป่าผู้เป๋นผัวเต้านั่งอยู่ต๋นเดียว บ่มีกำโขดโขดเลวสันใด โดยสภาวะอันต๋นฮักษาศีลเต้านั่งกล่าวลำเปิงเถิงศีลแห่งต๋น ว่า ภันเต ภัทเท ดูรานังเหย ตั้งแต่นี้ไปเมื่อหน้ากูปี้ก็ฮักษาศีลห้าบ่หื้อขาด ก็เพื่อเฮาตังสองจักได้เถิงสุขมีสัมปัตติมั่งมูลตุ้นเต้า แต่กาละอันนี้ไปตราบต่อเต้ายาวจีวังแลนางเหย ดูรา นางกูปี้นี้จักเอาจิ๊นมาดังเมื่อก่อนได้จะหรือ จักไปแอ่วแสวงหาฆ่าเนื้อเบื่อขะ เบื่อคนของป่าดังอันเมื่อก่อนก็บ่ได้เสียแล้ว แม่นว่าต๋ายเสียก็ยังแควนผะเสริฐกว่าอันมีจีวิตอันบ่ได้ฮักษาศีลจะแล ในเมื่อพรานผู้เป๋นผัวกล่าวแล้ว นางผู้เป๋นเมียก็เร่งมีกำเคืองเกียด มีกำส้มเสียดกว่าเก่า ซ้ำด่าพรานผัวต๋นเล่าบ่แล้ว ส่วนพรานเนื้อต๋นผัวก็ลุกเตียวไปมาโดยอิริยาบถตังสี่ ร่ำเปิงเถิงสรณคมและศีลแห่งต๋น อันฮับมาแต่สำนักแห่งเจ้าฤๅษี แม่นว่านางเมียมาด่าอยู่จะจาด พรานก็นั่งอยู่จะไขว้บ่จ๋าตอบกำนาง บ่มีใจ๋จ๋างต่ำก้อยน้อยใจ๋ เยียะประดุจจะดังบ่ได้ยินกำจ๋มด่าอันฮ้อนแสบไหม้แห่งนางเมียต๋นนั้นแลนา ปันดังนางผู้เป๋นเมียนั้นมีโกธากล้าแข็ง ยินรำคาญมากนัก ซ้ำจ๋ำเริญด่าผัวบ่ขาดสาย ตั้งแต่เจ๊าเถิงขวาย ด่าโดยปริยายขับไขว้นาง ด่าบ่ได้เว้นสักวัน กั๋นนางตื่นขึ้นมาแล้วก็ซ้ำด่าหลวงหลาย ด่าครบถ้วน 7 วัน มารอดแล้ว พรานเนื้อต๋นผัวก็มีหัวใจ๋อินดูในเมียต๋น จึงกล่าวกำอวนอ่อนเล้าโลมใจ๋นางเมียว่า ภัทเท ดูรานางอันเป๋นตี้ฮักจ๋ำเริญใจ๋แก่ปี้เหย ส่วนสองเฮาเกิดมาเป๋นคนตุ๊กข์เร่ร่อนเดือดไหม้ ทะมอดไร้เข็ญใจ๋ หาเข้าของสมบัติได้โดยยาก สิ่งของหิวหอดเงินคำมาบ่มีสมบัติอันใดเหมือนเปิ้น ก็เพราะกรรมวิบากของเฮา อันได้ฆ่าสัตว์ตัดจีวิตมาแต่ปางก่อน อันนึ่งก็บ่ได้ฮักษาศีล สองเฮาเกิดมาในจาตินี้จึงเป๋นคนตุ๊กข์ไร้เข็ญใจ๋ บ่มีสิ่งอันใดสักสิ่ง แดนแต่นี้ไปไปนา เฮาเปิงกระตำบุญหื้อตาน ฮักษาศีลฟังธรรมเมตตาภาวนา ไปใจ๊ใจ๋เต๊อะ ส่วนว่านางผู้เป๋นเมียพรานเฒ่ามีจาติอันว่ายากสอนยาก นางเกิดมาเป๋นกาลกิณี เขือบขาบใจ๋นางหยาบจ๊ากล้าคะนอง นางใจ๋หมองด้วยกำเกียด ไปในสมเสียดจ๋มด่ามักข่มว่าผัวต๋น ว่าญิงจายในโลกฝูงอันใจ๋โหดกระตำบาป ต๋ายละจากเมืองคน เอาตั๋วต๋นโหน เข้านรกเดือดไหม้ เขาก็บ่คืนมาบอกกูสักคน ส่วนฝูงคนใจ๋บุญหื้อตานหนุนจะใจ๋ เอาตั๋วใฝ่ฮักษา อยู่เมตต๋าภาวนา ต๋ายแล้วว่าขึ้นเมืองฟ้า เขานั้นก็บ่ได้กว่าขึ้นมา จะสัญญาบ่ข้าม ก็บ่มีสักคน ดูกราจายผู้ร้าย มือศีลมึงนั้นเป๋นดังฤๅจา ตั๋วกูนี้นาหาสังจักกิ๋นบ่ได้ จักเอาอันใดมายาใส่ ก็เตี้ยงว่าจักได้เถิงฉิบหายต๋ายไปจะแล นางผู้เป๋นเมียร้องร่ำไห้จ๋มด่าผัวต๋นอยู่ใจ๋ใจ๋ อะถะ ติวสัง ในวันถ้วนแปดมารอด พรานจึงคะนิงใจ๋ ว่าอันว่าศีลแห่งกูนี้ ร้อยว่าจักเป๋นสถานเสียแก่กู ควรกูนำเมือเวนคืนไว้แก่เจ้าฤๅษี ดังเก่าเล่าเต๊อะ เหตุว่าเมียแห่งกูเป๋นคนร้ายสาหด มีกำกล้าโขดสมเสียด มากล่าวกำเกียดนักหนา ศีลอันผาเสริฐดวงนี้ ควรกูเอาคืนไว้กับเจ้าฤๅษีต๋นอยู่ดงลีดังเก่าเต๊อะ กั๋นคะนิงใจ๋สันนี้แล้ว พรานป่าก็เข้าไปสู่สำนักแห่งพระฤๅษี จากำดีกล่าวคาถาว่า ปัญจสีลัง วรัญจะ อาสาธารณัง พระโต เบื้องหน้าแต่นั้นไป ปายหน้าพรานก็เตียวไต่ไปต๋ามหนตางอันไก๋ได้ 3 โยจนะ นับเป๋นว่าได้ 24,000 วา ก็ไปปะหันใส่งูตั๋วใหญ่เต้าลำตัน นอนเกี่ยวแวดจอมปลวกอันสูงใหญ่ อันมีจิ่มไก๋ละแวกหนตางเตียว งูตั๋วนั้นหันพรานป่าเตียวมาดังอั้น ก็กล่าวว่า ดูราต้านจักไปสถานตี้ใดนั้นจา พรานกล่าวตอบว่า ข้าจักไปสู่สำนักพระพุทธเจ้า งูหลวงกล่าวว่า ดูราพราน ผิว่าต้านไปสู่สำนักพระพุทธเจ้า แต๊ดังอั้น ขอจุ่งนำเอาข่าวสารแห่งข้านี้ไปบอกแก่พระพุทธเจ้า ว่าตั๋วข้านี้นอนเกี่ยวรอบอยู่เฝ้าจอมปลวกมาก็เมินนานมากนัก มีประมาณว่า 100 ปี๋ แม้นจักหนีไปตางไหนก็บ่ได้ จักเป๋นกรรมวิบากสันใดนั้นจา ขอต้านจุ่งนำข่าวสารกลับคืนมาบอกแก่ผู้ข้าพ่องแด่เต๊อะนา ยามนั้นพรานเนื้อก็ฮับเอากำแห่งงูว่าดีๆ แล้วก็หนีไปสู่หนตางอันไก๋ได้ 4 โยจนะ ก็ซ้ำไปเถิงเมืองแม่ไม้ ในเมืองนั้นเต้ามีผู้หญิงเป๋นพญาเจ้าเมือง มีเสนาสนมตังหลายเป๋นบริวาร หาป้อจายบ่ได้สักคน มากว่าหญิงตังหลายในเมืองนั้นหาผัวบ่ได้ สักคน นางตังหลายฝูงนั้น กั๋นเถิงกาละเมื่อเดือนเก้า ก็มีหมาปู๊ตั๋วนึ่ง มีหมู่หมาตังหลายอันมาก หากเป๋นบริวาร ก็เอากั๋นมาเสพ นางตังหลายฝูงนั้น ก็ทะลงคัพภะเกิด กั๋นเกิดออกมา เป๋นลูกจายญิงตังหลาย ก็นำเอามาหื้อหมาขบลูกหื้อต๋ายเสีย กั๋นเกิดมาได้ลูกเป๋นแม่ญิง เขาตังหลายจึงจักหันพระเนื้อเตียวต่างไก๋ เข้ามารอดเมืองต๋น ก็มีหัวใจ๋จมจื้นยินดีมากนัก ก็กล่าวว่า โผดูราต้านผู้จาย จักไปสถานตี้ใดนั้นจา พรานก็กล่าวว่า ดูรานางตังหลาย ข้านี้จักไปสู่สำนักพระพุทธเจ้า ยามนั้นนางตังหลาย จึงกล่าวว่า ดูราเจ้าป้อจาย ตูข้าตังหลายอยู่ในเวียงตี้นี้ ก็สมฤทธีมั่งมีโดยทิพสัมปติมากนัก เต้าว่าตั๋วข้าตังหลาย บ่มีป้อจายมาอยู่เป๋นผัว อันนึ่งจักเป๋นกรรมวิบากอันใดแห่งผู้ข้าตังหลายนั้นจา ขอเจ้ากูจุ่งนำเอาข่าวสารมูลเหตุนี้ไปไหว้พระพุทธเจ้าโดยเต๊อะ เมื่อเจ้ากูกลับคืนมาแล้ว ก้อยนำวิบากกรรมมาบอกแก่ข้าตังหลายแด่ ทราพรานเนื้อก็ฮับเอากำแห่งพรานญิง แห่งญิงตังหลาย แล้วก็หนีไปโดยหนตางไก๋ได้ 5 โยจนะ ก็ไปหันใส่จ๊างสองตั๋ว ก๋ำลังจ๋นกั๋นอยู่ มีเลือดไหลตกอาบย้อย ไหลเป๋นถอยลงมาบ่ขาดสาย เหตุว่าได้จ๋นกั๋นมาบ่ขาดสักวัน ได้จ๋นกั๋นติดต่อบ่สวะบ่วาง ในวันอันพรานเนื้อมานั้นก็กล่าวว่า ดูรา จายเจ้าจักไปสถานตี้ใด จึงเตียวมารอดยังเฮานั้นจา มิครุฑฑโก พรานก็ขานตอบว่า ดูราจ๊าง เฮาจักไปสู่สำนักแห่งพระพุทธเจ้า จ๊างสองตั๋ว ก็กล่าวว่า ดูราเจ้าผู้จาย กั๋นเจ้าไปรอดแล้ว จุ่งนำเอาข่าวสารกรรมวิบากอันเผื่อข้าตังสองมาจ๋นกั๋นสันนี้ ก็พร่ำเมินนาน มีประมาณว่าได้ 100 ปี๋ บ่คลาดบ่คลาจากกั๋นได้ จักเป๋นกรรมวิบากเยื่องใดจา ขอเจ้าไปถามพระพุทธเจ้า แล้วกลับคืนมาบอกแก่ผู้ข้าตังสองพ่องเต๊อะ พรานก็ฮับเอากำแล้วก็หนีไป โดยหนตางไก๋ได้ 5 โยจนะ ก็ไปหันใส่สองคนผัวเมีย จายผู้เป๋นผัวหาบซ้าเหล็กนำไปก่อนหน้า นางผู้เมียเตียวต๋ามหลัง ซ้าเหล็กนั้นเต๋มไปโดยแต่งเหล็กแดง อันลุกเป๋นเปลวไฟ เอาไหม้อยู่ตึงวันตังคืน ขาตังสองผัวเมีย ก็กล่าวว่า ดูราเจ้าป้อจาย จักไปสู่สถานตี้ใดจา พรานเนื้อก็มากล่าวว่า กูจักไปไหว้พระพุทธเจ้าและสองขาผัวเมีย จึงกล่าวว่า ดูราป้อจาย ผิว่ามีดังอั้นดีนักแล ด้วยเหตุว่าเผื่อขาตังสองผัวเมียนี้ทะลงวิบากได้มา หาบซ้าเหล็กแดงอันฮ้อนลุกเป๋นเปียววู่ไหม้อยู่สันนี้จุยามวัน บ่อาจจักปล่อยปงวางเสียได้ เป๋นตุ๊กข์หมาดไหม้ลำบากเข็ญใจ๋นักหนา อันนี้จักเป๋นกรรมวิบากอันใดแห่งเผื่อข้าเมื่อก่อนนั้นจา ขอเจ้ากูจุ่งถามพระพุทธเจ้าดูแด่เต๊อะ เมื่อเจ้ากูปิ๊กกลับคืนมาแล้ว เยียะมาบอกแก่เผื่อข้า ตังสองผัวเมียโดยเต๊อะ ตัสมิง มะคันตะเร เอกัง มหายักขัง สัตตารัมมะนัง ติสวา พรานเนื้อก็ฮับเอากำนั้นลวดหนีไปเถิงละแวกหนตาง ก็ไปหันใส่ยักษ์ใหญ่มีลำตั๋วสูงประมาณ เจ้นตาลต้นตาลต้นลาน อยู่ในลาวป่าใหญ่ มีหัวก้มลงไปต่ำไต้ ร้องร่ำไห้ไปมา ทะลงทุกขเวทนามากนักหนา มีมือตังสองกำกุมอัณฑะแห่งต๋นไว้ อัณฑะแห่งมัน มีกลิ่นอันเน่าอันเหม็นนา อบทะลบไปทั่วป่าใหญ่ตังมวล ยักษ์ผู้นั้นก็ก้มเล็มกิ๋นลูกอัณฑะอันเน่าเหม็นแห่งต๋น มันสัตตาหารพรานป่าจะเดินหนตางมาลอดต๋น จึงกล่าวว่า ดูราป้อจาย เจ้าจักไปสถานตี้ใดนั้นจา พรานป่าก็กล่าวว่า เฮาจักไปสู่สำนักแห่งพระพุทธเจ้าดีหลี ยักษ์ต๋นนั้นจึงฝากกำไปไหว้พระพุทธเจ้าว่า ข้านี้อยู่ในป่าเหิงเมินนานประมาณว่าได้ 500 ปี๋ ได้เสวยทุกขเวทนามากนัก ได้กิ๋นลูกอัณฑะแห่งต๋นอันเน่าอันเหม็นเอาเป๋นอาหาร ของกิ๋นแห่งข้า ขอเจ้าจุ่งไหว้พระพุทธเจ้าสันนี้แล้วนำเอาข้าวกรรมวิบากกลับคืนมาบอกกล่าวแก่ข้าพ่องเต๊อะ พรานป่าฮับเอากำฝากแห่งพญายักษ์แล้วก็หนีไป วันนั้นแล เอกัง นครัง ตะโต มหันติ ปุริโส วสันติ ส่วนว่าพรานเนื้อผู้นั้นเตียวหนตางไก๋ มาต๋ามลำดับก็มาเถิงเมืองนึ่ง เตียนย่อมมีผู้ญิงแควนน้อย มีป้อจายหากแควนมาก เหตุว่าในเมืองอันนั้นเมื่อผู้ญิงทะลงขับผ้าบัวละมวลแล้ว ผ่าสูติลูกออกมา ล้างแม่ก็ได้ลูกป้อจาย ส่วนนางผู้แม่ลวดต๋ายไป ลางพ่องผาสูตรได้ลูกเป๋นญิง ผู้แม่ก็ต๋าย ผู้ลูกก็ต๋าย กั๋นบ่าได้ลูกป้อจาย แม่ก็มาต๋ายเสีย เหตุดังอั้น เมืองอันนี้จึงมีป้อจายนักกว่าแม่ญิง เปื้ออั้นแล ยามนั้นเขาหันพรานเนื้อเข้ามาสู่เวียงต๋น จึงกล่าวว่า ดูราเจ้าป้อจาย ต้านจักไปตี้ใดนั้นจา เขาก็ได้ฮู้ว่าจักไปสู่สำนักแห่งพระพุทธเจ้า จาวเมืองจึงฝากข่าวไปไหว้ถามว่า เมืองแห่งผู้ข้าตังหลาย ได้เถิงตุ๊กข์ลำบากมานานได้ 500 ปี๋ จักเป๋นวิบากกรรมอันใดนั้นจา ขอต้านจงนำมาบอกคืนแก่จาวเมืองนี้พ่องเต๊อะ พรานเนื้อก็ฮับเอากำนั้นแล้วลวดอำลา เตียวหนตางไปแถมเล่า ก็ไปเถิงด่านป่าใหญ่ในละแวกก๋างตาง ก็ไปหันหมู่งัวป่าตังหลายมากนัก งัวลางตั๋วมีหน้าต๋าเหมือนดังคนในโลก มีตั๋วอันสูงใหญ่ประมาณเต้าตั๋วจ๊างปายสาน ฝูงงัวตังหลายก็เอากั๋นมาหาบต่างเหล็ก มีไม้ก๋านและขะเจ้าเป ก็เป๋นเหล็กหาบ ต่างก็เต๋มไปโดยเหล็กอันเหลืองแดง ฮ้อนไหม้ลุกเป๋นเปลวไฟ เอาไหม้อยู่เหนือหลัง ทะลงวิบากเป๋นอันฮ้อนขะหาย หาความสบายบ่ได้ จักอดต๋นนิ่มบ่ได้ จึงลุกแล่นหกไปมาขับไขว่เป๋นดังนี้ ใจ๋ใจ๋เหิงนาน งัวใหญ่ตังหลายฝูงนั้นหันพรานเนื้อมาเถิง จึงกล่าวว่า เจ้ากูจักไปไหว้พระพุทธเจ้า ดีนักแล เจ้ากูจงเอาข่าวสารแห่งตูข้านี้ไปบอกถามแก่พระพุทธเจ้า ร้อยว่าจักเป๋นกรรมวิบากอันใดปางก่อนแห่งฝูงข้า อันจาเจ้ากูกลับคืนมาแล้ว เยียะมาบอกแก่ตูข้าตังหลายพ่องแด่เต๊อะ ว่าอั้นก็มีวันนั้นแลนา สิงสาจาตะกัง นิติตัง ขีญาอันกล่าวจาฮ้องพรานป่าคืนศีล ก็บังคมสมเร็จเสด็จ วันนี้ก็ได้เตสน์เตสนาธรรมพรานคืนศีล ก็จบไปแถมผูกนึ่ง เวลาก็จะหมดลง ต้านตังหลายได้สดับฮับฟังธรรม ซึ่งอาตมาเตสน์ไป วันนี้หลังจากตี้พรานป่าจะเอาศีลไปคืนหื้อกับพระพุทธเจ้า ในระหว่างก๋างตี้เตียวตางไปนั้น ก็ไปปบไปปะอะหยังหลายๆ อย่าง นับตั้งแต่ไปปบไปปะใส่เมืองถูกไฟไหม้ เปิ้นก็ฝากกำไปถาม เป๋นกรรมอันใด เตียวไปแถม ไปปะใส่งูใหญ่ตั๋วเต้าลำต๋าล ฮัดจ๋อมปลวก งูก็ฝากกำไปถามพระพุทธเจ้าว่ามันเป๋นกรรมอะหยัง ไปแถมก็ไปปะใส่แม่ญิงสมสู่อยู่กับหมา ลูกเกิดมาเป๋นป้อจายก็เอาหื้อหมาขบต๋าย เอาเหลือไว้เฉพาะแม่ญิง มันเป๋นอะหยัง วันนี้เตียวไปแถมก็ไปปะหลายอย่างตวยกั๋น ป้อพรานไปปะสิ่งต่างๆ ตี้เปิ้นฝากไปถามลอ มันเป๋นกรรมวิบากอันใด ถ้าต้องมาทะลงตุ๊กข์วิบาก ไปตางใดก็บ่ได้ไป มันเป๋นกรรมอะหยัง พรานฮับเอากรรมต่างๆ ตี้ไปปะสิงสารสัตว์ ไปปะอะหยังในป่า ต๋ามหนตางตี้เขาฝากกำไปถาม ก็จะได้เอาไปถามพระพุทธเจ้า แล้วเมื่อพระพุทธเจ้าเปิ้นตำนายตายตั๊กว่ามันเป๋นกรรมวิบากจาใด ป้อพรานนี้ก็จะต๋อนปิ๊กบ้านก็คงจะไปปะก๋างตางเหมือนเดิม ก็จะเอากรรมวิบากต่างๆ เหล่านั้นมาบอกหื้อตี้เขาฝากกำไปถาม เจ๊านี้เวลาก็หมดลงแล้วเน่อ ขอนำรายก๋านจากครูบาอาจ๋ารย์ภิกขุสงฆ์องค์สามเณร ป้อออกแม่ออกศรัทธาพุทธศาสนิกชนไปก่อน ขอความผาสุกความเจริญในศีลในธรรม จงได้บังเกิดมีกับสมณศรัทธา มูลศรัทธา จุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คน อยู่เย็นเป๋นสุข สุขภาพพลานามัยสมบูรณ์แข็งแรงเหมือนกั๋นเน่อ อายุ วัณโณ สุขัง พลัง ไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เกื้อกูลศรัทธา ให้พระ